다음 앨범 타이틀을 이걸로 하자 스프링 송 봄의 노래 이거 뮤직비디오 찍으러 가야 되는 거 아니냐 액션! 신곡의 뉴 송 뉴 송? 어 뉴 송? 뉴 송 소리가 지금 리송 이게? 아 이게 이제 어... 가사는 아직 없는데 멜로디는 좀 나왔는데 뮤직비디오를 빨리 찍으려고 우리들한테 이렇게 온 건데 어디 가는데요? 후지산! 후지산! 네? 이렇게 걸으면 되나? 그녀에게 세상은 겨울이었고 이제 그녀는 봄을 찾아가는 거죠 이렇게 막 놀아줄래? 왜요? 넌 넌 할 수 있지? 저 솔직히 제가 지금 여기서 뭐 하는지 진짜 모르겠어요 우리 음악은 적어도 우리가 같은 얘기 해야 되는 거 아니에요 또 왔어! 또 왔어! 우리 그냥 봄의 노래를 만드는 거야 네? 우리 그냥 봄의 노래를 만드는 거야 우리는 사랑을 만드는 거야 우리 그냥 봄의 노래를 만드는 거야 우리 그냥 봄의 노래를 만드는 거야 다음 영상에서 만나요.